ค่ะ สวัสดีค่ะ พ่อแม่พี่น้องทุกผู้ทุกคนนะคะ คนพ่อกำกาสิพาพี่พาน้องมาเบิ่งน้ำเขื่อนอุบลรัตน์นะคะ น้ำเขื่อนอุบลรัตน์มื้อนี้ก็อยู่ที่ระดับ 182.35 เมตร ระดับน้ำทะเลปานกลางนะคะ หรือคิดเป็นเปอร์เซ็นต์ก็ 105.82 เปอร์เซ็นต์นะคะ น้ำก็ได้ลดลงเรื่อยๆ นะคะ ได้ลดลงเรื่อยๆ นะคะ น้ำลดลงเรื่อยๆ แล้วก็เนื่องจากว่าฝนมันก็น้อยลงนะคะ ฝนหยุดตก ฝนก็น้อยลง น้ำที่ไหลมาสะสมก็ได้ลดปริมาณลง การปล่อยน้ำ เพิ่นก็เลยลดการปล่อยน้ำลงไปตามระดับกันเนาะค่ะเนาะ เพราะว่ามันลงไปท่วมลำน้ำพองนะคะ ซึ่งลำน้ำพองเดี๋ยวนี้นี่ มันเต็มตลิ่ง มันล้นตลิ่งแล้วนะคะ เพิ่นก็เลยลดเพื่อที่ คือคนพ่อกำกาพาไปเบิ่งเขื่อนหนองหวายแล้วเนาะ เขื่อนหนองหวายน้ำล้นตลิ่ง หว่างสองมื้อที่ผ่านมา เมื่อวาน คุณพ่อกำกาพาไปเบิ่งเขื่อนหนองหวายมาเนาะ ขอโทษนะคะ อาจสิจำผิดจำถูกแหน่จักหน่อย ทั้งงานทั้งการ หน้าลงหลังนะคะ ขอโทษขออภัยนะคะ น้ำมันไปท่วมข้าวเขาเจ้าข้างล่างนะ ซึ่งข้าวพอเกี่ยวแล้วเนาะ มันสิท่วมข้าวเขาเจ้า เขาเจ้าก็เลยลดทางพี้ลง ลดการปล่อยทางเขื่อนอุบลรัตน์ลง เพื่อที่น้ำทางข้างล่างน่ะ ทางน้ำพอง ทางเขื่อนหนองหวาย ทางลำน้ำชีเฮานั่นน่ะ สิได้ลดระดับลง ให้เพิ่นได้เกี่ยวข้าวเกี่ยวน้ำออกซะก่อน ว่าซั่นว่า ได้ยินข่าวมาจั่งซี้เนาะค่ะเนาะ ก็ได้มาเว้าสู่พี่สู่น้องฟัง ขออภัยนะคะ นี่ก็คือแถวๆ หน้าเขื่อนนะคะ แถวๆ หน้าเขื่อน สังเกตเบิ่งได้น้ำก็ลดลงหลายเติบแล้วล่ะ น้ำลดลงหลายเติบแล้ว มาเด้อพี่น้องเอ้ย บัดทีนี้ มาเบิ่งเด้อบัดนี้ อันนี้น้ำนิ่งแล้วนะคะ ฝั่งทางข้ามสะพาน ค่ะ หม่องนี้คือสะพานคนย่างคนเดิน ที่สิไปทางเรือนพานคำ แล้วก็อีกจุดชมวิวอีกจุดหนึ่ง แต่ถ้าเฮาบ่ย่างมาหม่องนี้ เฮาสิขี่รถก็ได้นะคะ ซึ่งมื้อนี้คนพ่อกำกาได้ขี่รถไป แต่ขอโทษนะคะ ที่บ่ได้รีวิวให้พี่ให้น้องเบิ่ง ทางรถไปจอดทางเรือนพานคำก็ได้นะ จอดอยู่ทางนี้เฮาสิมองเห็นเขื่อน ด้านนี้เลยแบบ อยู่เทิงจุดชมวิวหม่องหั้นเลยแบบ อันนี้คือคนพ่อกำกายืนอยู่สะพานนะคะ อันนี้ยืนอยู่สะพาน ซึ่งเขื่อนอุบลรัตน์นี่มันสิมีจุดชมวิวหลายๆ จุด แล้วแต่ผู้ใดสิมักมุมใดนะคะ ทางเรือนพานคำก็ได้ สะพานก็ได้ สันเขื่อนก็ได้ อันนี้น้ำก็ยังคงไหลแฮง น้ำก็ยังไหลแฮงคือเก่าคือเดิม ว้าว ปลาตายด้วย เป็นน้ำไหล พี่น้องสังเกตน้ำนี่นะคะ บน เดี๋ยวนะ โอ้โห เบิ่งนกมันจอบกินปลา นกกระดูเด้อนก นกกระเต็น ธรรมชาติสร้างมาเนาะ มาเบิ่งเด้อพี่น้องเอ้ย ปีหนึ่งมีเทื่อเดียวกันเด้อ เหตุการณ์จั่งซี้ ปีหน้าน้ำบ่หลาย น้ำบ่ท่วม ก็สิบ่มีเหตุการณ์แบบนี้ให้เบิ่งเด้อ น้ำท่วมสิมี ถ้าน้ำบ่ท่วมก็สิบ่มีนะคะ น้ำขึ้นกระจายแบบนี้ เข้ามาเบิ่งคลิปผู้พ่อกำกายก็ได้นะคะ กดติดตาม กดไลค์ กดแชร์ให้คนพ่อกำกายนำเด้อค่ะเด้อ พักหน่อยก็ขออนุญาตทำงานเด้อ อันนี้เป็นมุมที่สวยงามอีกมุมหนึ่งนะคะ อันนี้อยู่ใกล้ฮ่มไทรนะคะ อันนี้คือฮากไทรเนาะ หรือรากไทร หรือฮากไทร ภาษาอีสานบ้านเราเรียกว่าฮากไทรเนาะ มุมที่สวยงามอีกมุมหนึ่งนะคะ ต้นไทรต้นนั้นนะ ผู้ใดมาถ่ายรูปหม่องนี้ก็ถือว่ามาบ่ฮอดเขื่อนอุบลรัตน์นะคะ ธรรมชาติงามเลย ปานฟ้าน้ำ ปานโมลีเลยล่ะ มันโมลีเลย อันนี้หน้าเขื่อนนะคะ มาเบิ่งตะเว็นตกดินนำกันพี่น้อง ตะเว็นกำลังสิตกดิน วิวทางนี้ก็สวย สวย นี่ขึ้นไปเทิงจุดชมวิวของเรือนพานคำ สิมีห้องน้ำห้องหนองอยู่แถวนี้นำนะคะ ไปเบิ่งนำกันเลยค่ะ ก็ถ่ายรูปเลย ยิ้มนี่ ลูกผมละบาดนิดหน่อย รอไป เออ รอละ อาจจะว่าแล้วมันเลย มัน เคลื่อน เออ ทีนี้รออีกเพิ่มเติม รอหลายแท้ รอมาแล้วได้เห็นเลย รอมาแล้วสร้างปูน มาแล้ว สิงคโปร์ เออ เกาะบ้านดี นี่ วันนี้มันบ่ได้เป็นบ้านคน มันเกาะบ่ เกาะกลางน้ำ จ้า คนขี่เรือหาปลา มันเงียบเลยเนี่ย วันเนี้ย เป็นน้ำเรียบดี มันขึ้น ได้ไหมพ่อ กูอีกแล้วเนาะ ติดที่หนากูอีกแล้วเอง อุ้ย พี่ชายแบบ ยังว่าเอา